안녕하세요. 처음 인사드리는 제니입니다. 오늘 영상은 하이핑킹카 모든 받은 실시간이고 욕과 비수거가 나올 수 있다는 점 미리 말씀드려요. 쟤 오늘 꼭 한 번 제대로 주라고. 나 대신 니네가. 못하면 그때 니네 학교 생활 알아서 잘하고. 시끄러. 초대받지 못한 자리에 왔음 조용히 해야 되는 거 아니야? 지 치마에 걸려서 넘어진 주제에 소리만 빽빽 지르고. 민폐야. 내가 미쳤다고 네 발을 걸겠어? 나 제니 올리비아야. 너같이 별 가짜는 거한테 시간 쓸 사람 아니라고. 알아? 어떡하냐? 가슴에 손 얹고 생각해도 내가 한 짓이 아닌데? 네가 혼자 치마에 걸려서 넘어진 주제. 말은 또 많아. 그리고 너야말로 생각해봐. 나는 너 그냥 말만 하면 끌어낼 수 있는 사람이야. 왜? 내가 이 파티 열었으니까. 근데 굳이 발 걸겠냐고. 대가리는 장식이야? 생각 좀 해, 생각 좀. 이 친구는 저희 학교 친구인데요. 초대해달라고 칭얼대서 해줬는데 자기 혼자 치마에 걸려서 넘어져놓고 제 탓이라고. 야, 제시카 올리비아. 너가 우리 가문 족보에서 빠져서 네가 가출한 거? 그거 나 참을 수 있어. 근데 내가 여기 와서 이렇게까지 진상짓 하는 걸 내가 봐줘야 하나? 설령 네가 내 쌍둥이 여동생이라 해도 나는 그런 개 같은 짓 안 봐줘. 제발 네 발로 나갔으면 그거에 대해 알아서 살아야 하는 거 아니야? 야, 제시카. 아무리 우리가 쌍둥이라지만 내가 언니야. 이제 좀 그만 좀 해. 이렇게 사는 거 지겹지 않아? 아빠가 더 잘해주라 했지만 더 이상은 아닌 것 같다. 얘들아, 들어가자. 그래서 이 파티에 아빠가 초대한 거고. 너무 많은 걸 알려고 하지 마. 속으로 나를 재수없다고 생각하고 있는 표정이야? 어디 두고 보자. 아빠, 그 제시카가 파티장 앞에 와서 난리쳤어. 이제 그냥 우리 올리비아라는 일은 제시카한테서 뺏으면 안 돼? 안녕하세요. 제니 올리비아입니다. 감사합니다. 안녕하세요. 제니 올리비아라고 합니다. 네. 근데 저를 부르신 이유가 네? 네. 근데 이모 아들은
아, 네, 알겠습니다. 아, 너무 많은 걸 알려고 하지 말라고 했잖아. 신경 꺼. 야, 미쳤어? 니까짓게 누구 뺨을 때려. 그리고 네가 걱정을 해줬다고? 지랄하지 마. 넌 그냥 난 사생활이 궁금했겠지. 되도 않는 거짓말 하지 말라고. 아, 아빠, 있잖아. 클로에가 자꾸 내 사생활을 물어봐서 안 알려주니까 이렇게 내 뺨을 때렸어. 그냥 클로에 끌어내버려. 내가 봐도 나 피코 잘하는 것 같은데? 아빠, 나 좀 들어가서 쉴게요. 내일 학교도 가야 하고. 하일리, 오늘은 먼저 집에 가 있어. 미안. 내가 선물 줄게. 잘했어. 응, 안녕. 오늘 학교에서 축제 준비한다. 아! 미친. 야, 누구야?